시세도 3만원이면은 저렴한 편이었어. 원래 한 4만원에서 5만원? 한번 했어? 미안해. 이 정도면 되겠지, 말라놓는 거? 몰라, 70, 80% 나가니까. 아 적혀져 있어? 응. 좋아하는 거 같다, 진짜. 아이 신나. 아이 신나. 이현이 수영 선수 할까? 이현이 수영 선수 해볼까? 와. 일로 와보세요. 일로 와보세요. 와, 일로 오는 거예요? 와, 일로 오는 거예요? 와, 잘한다. 이현아, 이거 잡는 건지 어떻게 알았어? 이거 잡는 건지 어떻게 알았어요? 힘들어하는 거 같아? 아니, 더 해도 될까? 이제 좀 발장구 좀 친다. 오, 이제 적응됐어. 완전 적응됐어. 이제 이거 발라줄게. 아이고. 이현이 마사지 해주는 거예요. 아이고. 우와. 아이고. 이현이 마사지 해주는 거예요. 배고팠어? 배가 많이 고팠어? 아이고, 쭉쭉이 하죠, 쭉쭉이. 조금 더 올려야겠다, 애기를. 5.4. 이거는 뭐예요, 선생님? 체질량 55.4. 괜찮아? 야, 괜찮아? 한 달 반인데 2kg 이상, 딱 2kg 늘었네. 3.5, 5.3이면 한 1.9kg 늘었네요. 속도가 좀 빠른 것 같아요. 아, 예, 그래요? 잘 크고 있네요. 원래 1.5kg 정도 늘어요, 평균이죠. 네네네. 예, 먹성이 좋은 것 같은데 잠이 취했네. 졸린가 봐요. 예. 자는 시간이 낮잠 잘 시간이구나. 예, 콧소리가 많이 나네. 네, 어이구 이뻐라. 아, 해보세요. 먹성이 좋은지 입을 쫙쫙 벌려주네요. 에이, 괜찮아. 이 안이 쭉 담아놓은 거거든요. 잠깐만 먹어도 됩니다. 멸균 시금치라 살짝 넣고 뒤로 넘어가도 되고요. 아이고 괜찮아. 물 거예요. 아이고 싫어라. 아이고 싫어라. 아이고. 아이고 싫어라. 아이고 싫어라. 살짝 아이고 싫어라. 이거 넣고 자 한번 해볼게요. 물다가 이렇게
식염수 튀어나오죠. 이제는 그냥 식염수만 좀 빼는 거죠. 많이 안 나와도 돼요. 나오는 게 별로 없거든요. 아이고 시원해. 하나 주세요. 아이 시원해. 아이 시원해. 싫어요. 많이 싫어요. 아이 시원해. 아이 시원해. 아이 시원해. 이거를 제가 이제 그 돌을 조금 안 된 얘기 한 얘보다 그리고 얘 네. 좀 피부가 요즘 들어서 빨갛게 올라오거든요. 네 피부 그것도 한번 봐주시면 안 네 될까요? 피부도 한번 봐줄게요. 사실 이런 게 이제 신생아의 특징이에요. 특징. 아토피라 하기도 아닌 게 그렇다고 깨끗하지도 않은 게 낫다 없었다. 그래서 옛날 사람들이 이런 걸 태열이라고 불렀어요. 뭐 더우면 나타난다 이런. 자세히 보면 어떤 경우는 이게 여드름처럼 나타나는 경우도 있고요. 네. 이거는 내비둬도 되고요. 만약에 없애고 싶으면 스테로이드를 살짝 발라주면 싹없어져요. 스테로이드요? 예. 하나도 없으시죠 아직 키우면서. 네. 스테로이드 성분의 이 연고는 하나쯤은 가지고 계세요. 그게 좋아요. 육아의 필수품이고요. 근데 이미 애들은 이 방어막이 없어서 어른처럼 이렇게 번질번질한 막이 안 나오거든요. 네네네네. 옷장 등 만져보면. 네. 그래서 뭔가 뽀뽀하고 이쁘다고 만지고 뭐 이렇게 비비고 하면 트러블이 쉽게 나요. 더워도 나고. 네, 그래서 여기다가 바란치는 제일 약한 스테로이드 연고 하나 좀 처방해 줄게요. 네. 이거 심할 때 바르시고 보습제랑 섞어 발라도 되고 많이 심하면 이거 먼저 바르고 그 위에다 보습제 바르시면 됩니다. 네. 뭐 그러면 돼요. 뭐 궁금한 건 없으시고요. 네네. 이거를 코에 끼우고 입을 살짝 벌리게 한 후에 여기다가 이렇게인가 보네. 코가 막혀 있지만 콧물이 말라서 흡입이 안 된 경우는 식염수. 콧물 많이 좋아졌네. 그치? 그게 바로 인생의 진리지. 괜찮네 우리 애기. 응? 아이고 졸려. 품하는 거예요? 오늘 아빠랑 뭐 하고 놀까요? 왜 오 하고 있어요? 아, 웃는 거예요? 까꿍. 이현아. 까꿍.
일어나. 왜 그렇게 턱 깨고 자는 거야? 웃는 거예요? 왜 턱 깨고 자는지 얘기해 봐봐.